ত্রিপুরার হিস্টোরিটা পড়ো আগে। অশিক্ষিত মিয়া। ইটা আবার কই থেকে মিয়া ভাই আইছে রে? অশিক্ষিত মিয়া ভাই, তুমি কিতা করস? এখানে কমেন্ট মারবার লাগি আইছস? আচ্ছা, ঠিক আছে, তোমার কমেন্টটা আমি পড়ি না নি, তুমি কি কি লিখছস? ত্রিপুরার কোনো রাজা তাজা খাজা নাই। ত্রিপুরার রাজা হইছে গিয়া আমরার বুবাগ্রা। তাজা তাজা হইছে গিয়া ওই মিষ্টি দোকানের খাজা। তুমি খাজা চিনস না? খাওয়ান পাইছে না তোমার জীবনে খাজা? ত্রিপুরার খাজা কেমনে নাই কইতে পারছস? মিষ্টি দোকানে যাও চাই, খাজা 5 টাকা, 7 টাকা দামে, 10 টাকা দামে পাইবি। যা, আগে তুমি জাইনা আইও, খাজা কোনটারে কয়, রাজা কোনটারে কয়, তাজা তাজা কোনটারে কয়। বুঝছস? ত্রিপুরা 1947 টিকা থেকে না টিকা, টিকা ওই ভারত, ভারতটা লিখছস যে স্পেলিংটা ঠিক কর। আরো কিতা কইছস? এক একটা কেন্দ্র স্বাধীত, কেন্দ্র স্বাধীন, স্বাধীন তো, ইটা লিখতে চাস? আরে বুড়বক, কই থেকে তুমি যাই আয়স? আগে স্পেলিং শিখি আই যা, স্পেলিংটা ঠিক কর। তুমি যদি স্পেলিংটা ভালো কইরা আমারে কমেন্ট করতে জানোস, তারপরে আমি তোমার কমেন্টটা পড়া রিপ্লাই দিমু তোমারে, বুঝছস নি? আরে কই থেকে তুমি, তোমার কমেন্টটাই স্পেলিং ভালো না, তুমি চেক করস না নি একবারও? তুমি যদি না পারস, তে তোমার আশেপাশে বাচ্চারা পড়ে না নি, নার্সারির বাচ্চা, ক্লাস ওয়ানের বাচ্চা, হেরাও তো তোমার থেকে ওই ভালো করে লিখতে জানবো, পড়তে জানবো। তুমি কিতা লিখছস ওইটা? আরো তুমি আমারে কয় ত্রিপুরার হিস্টোরি আগে জাইন্না শুইন্না আইও। তুমি কিতা কস? তুমি কই থেকে আইছস বুড়বক রে? কমেন্ট আগে দেখ না, তোমার কমেন্ট আগে দেখ। ও, কিতা কিতা লিখছে রে? স্পেলিংই বালা না হের, কিতা লিখে ক্ষেত্র, চিত্র, পিত্র। ও মাইয়ু, কই থেকে আইছস রে তুই? লজ্জা লাগে না নি তোমার? একদম লজ্জা লাগে না যে কমেন্ট করতে আইছস, স্পেলিং ঠিক নাই, পারস না যখন করস কেরে, হ্যাঁ? সবাই দেখে তোমার কমেন্ট, আর তোমার লজ্জা লাগে না নি রে? আর আইস না, বুঝছস নি? যা, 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 ঘরো গিয়া ঘুমায় থাক, ভাত টাত খাইয়া। একটা গান শুনছস না নি? আমরার যে গান আইছে, এই গানটা শুন না, হেডফোন লাগাইয়া গান শুন না, তুমি শুইয়া পড়ো, বুঝছস নি? এখানে আয়ো না, আয়ো না, বুঝছস? লজ্জা লাগবো তোমার। আমি কমেন্টটা পড়তেই জানতেছে না তোমার কিতা কিতা লিখতাছস। আর কিতা কইতাম, তুমি কিতা কইছিল? অশিক্ষিত মিয়া। আচ্ছা, যা, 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 অশিক্ষিত মিয়া, বাই, যা। বৌদির আঁচলে ঘুমায় পড়, বা বৌদির আঁচল ধইরা ঘুমায় থাক, যা, অশিক্ষিত। কে লো? তুমি আবার কি কমেন্ট করছে লো? একটু পইরা শুনাই সবাইরে নানি। খাইয়া দাইয়া কান নাই। খাইয়া দাইয়া কান তো আছে রে। ই দেখ কান। কানে ইয়ারিংও লাগাইছি রে, কান আছে। আরো কিতা কইছো? ছোট মারানি। ইটা তো তোমার মানু এরকম। তুমি যেটা কইছস, তা তোমার মা, বুঝছস? আর কিতা কইছস? কুত্তা দিয়ে তোকে। কুত্তা দিয়া তুমি অখন তোমার মারে দিয়া দিবি কুত্তার লগে। কিতা কইছস রে? একটু জাইন্না শুইন্না বুইজ্জা একটু কমেন্টটা করো। তোমার মা কিতা কুত্তার লগে যাইবি গা অখন? তোমার বাবা কই রে? তোমার কিতা বাবা নাই? তোমার বাবা দিয়া করাও না তোমার মারে। কিতা কিতা যে কমেন্ট মারস না নি। ও মাইয়ো। খাই দাই গান গাই, তাইরে নাই রে নাই, তাইরে নাই রে নাই। খাই দাই গান গাই, তাইরে নাই রে নাই, বুঝলি? क्यों रे, मैंने सच बात बोला, वो बात तुम लोगों को सुई जैसा चुभा क्या, जो सब मिलकर रिपोर्ट मारना पड़ा उस वीडियो में, इसलिए फेसबुक की तरफ से डिलीट हो गया, रिमूव हो गया वो वीडियो। सच बात सुनने में अच्छा नहीं लगता है क्या? सच बात कड़वी होता है ना, हैं? रिपोर्ट मारोगे, लेकिन मैंने तो सच बात बोला है ना। सच बात सुनने में अच्छा नहीं लगा, कानों में बहुत ज़्यादा प्रॉब्लम हुआ होगा ना, हैं? इसीलिए कॉपीराइट मारना पड़ा, रिपोर्ट मारना पड़ा इतना लोगों को। हाँ, बस मेरा एक बात आवाज़ उठाने से, सच बात बोलने से तुम लोगों को इतना प्रॉब्लम हुआ है, तो सब अगर मिलके बोला तो क्या होगा तुम लोगों का हाल? क्या होगा बोलो तो जरा? ও, रिपोर्ट भी करता है, धमकी भी देता है। क्या लगता है तुम लोग धमकी देने से मैं डर जाऊंगी? मैं डरने वाला में से नहीं हूँ, ठीक है? मुझे इतना डर वर नहीं लगता है, क्योंकि मैं सच बात बोलता हूँ, ठीक है? मैं ऐसे झूठ बूठ बात बोल के बातें बनाना मुझसे नहीं होता है। जो सच है, मैं दम रखता हूँ बोलने का, ठीक है? और रिपोर्ट मारो। টিনা, তুমি আমার সামনাসামনি হও, তাহলে বুঝবি কার দোষ। কে রে? কমেন্ট কইরা কইতে পারস না নি কার দোষ? আবার কিতার লাগি সামনাসামনি হইতে লাগবো তুমার লগে? কিতার লাগি আমি তুমার সামনাসামনি হইতাম? তুমি কমেন্ট কইরা জানাও, নাইলে ভিডিও বানাইয়া দেও কার দোষ। দোষটা কার তুমি জানো না নি? এত শিক্ষিত ব্যক্তি, তুমি জানোস না দোষটা কার? আর আমারে কিতার লাগি কইতাছস যে সামনাসামনি হইলে বুঝবি কার দোষ? সামনাসামনি কিতার লাগি হইতাম তুমার লগে? না তুমি আমার কুটুম লাগে, না আমি তুমার আত্মীয় স্বজন লাগে। কিতার লাগি সামনাসামনি? দরকার নাই তো সামনাসামনি হইবার। তুমি থাক, যা, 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 তুমার ঘরো গিয়া ভাত খাইয়া ঘুমাইয়া পড়। কিতার লাগি মুখ তুইলা তুইলা, মুখ উঠাইয়া উঠাইয়া কমেন্ট করবার লাগি আইছস? কি কেমনে কইতাম, কেমনে বুঝাইতাম? আর কমেন্ট করিস না আমারে, আর করিস না। কিতার লাগি কমেন্ট করতাছস? আয়, আয়, একজনের পর একজন, একজনের পর একজন। যা, ঘরো, ঘরো, ঘরো যা। তুমার মা ভাত বানাইছে মনে হয়, ভাত খাইয়া ঘুমাইয়া থাক, কমেন্ট সমেন্ট করিস না, বুঝছস? খালি কমেন্ট মারে, খালি কমেন্ট মারে। আর করিস না আমারে। তোরা উলঙ্গ রাজা, মদখুর, গাঁজাখুর, তোরা বাংলাদেশের। ও মাগু, আমরা না কিতা বাংলাদেশের? তুমি কেমনে জানলা রে আমরা যে বাংলাদেশের? হ্যাঁ? তুমি কই থাকি আইছস রে? তুমার কিতা লজ্জা লাগে না? খালি খালি আমার ইখানো আয়া কমেন্ট মারস। তুমার কিচ্ছু একটু লজ্জা লাগে না নি? খালি আমার ইখানো কমেন্ট করস, কমেন্ট করস, একজনের পরে একজন। লজ্জা লাগে না? হ্যাঁ, লজ্জা লাগে না নি? এই দেখ, শুন, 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 বাংলাদেশের গান বাজতাছে দিয়ে। শুনছস? আর কমেন্ট করিস না আমারে, একটু লজ্জা করো। মানুষ মানেই তো হাসতে লাগে, কানতে লাগে, লজ্জাও লাগতে লাগে, বুঝছস নি? লজ্জা লাগ, লজ্জা কর। কে লো? তুমি আবার কি কমেন্ট করছো লো? একটু পইড়া শুনাই সবাইরে নানি। খাইয়া দাইয়া কান নাই। খাইয়া দাইয়া কান তো আছে রে। এই দেখ কান, কানে ইয়ারিংও লাগাইছি রে, কান আছে। আরো কিতা কইছন? ছোট মারানি। ইটা তো তুমার মানু এরকম। তুমি যেটা কইছস, তা তুমার মা, বুঝছস? আর কিতা কইছস? কুত্তা দিয়ে তোকে। কুত্তা দিয়া তুমি অখন তুমার মারে দিয়া দিবি কুত্তার লগে। কিতা কইছস রে? একটু জাইন্না শুইন্না বুইজ্জা একটু কমেন্টটা করো। তুমার মা কিতা কুত্তার লগে যাইবি গা অখন? তুমার বাবা কই রে? তুমার কিতা বাবা নাই? তুমার বাবা দিয়া করাও না তুমার মারে। কিতা কিতা যে কমেন্ট মারস না নি। ও মাই গো। খাই দাই গান গাই, তাইরে নাই রে নাই, তাইরে নাই রে নাই। খাই দাই গান গাই, তাইরে নাই রে নাই, বুঝলি? তুমি কে রে? তুমারে তো জীবনে একবারও সোশ্যাল মিডিয়া দেখলাম না আগে। কই থাকি আইছস তুমি? হ্যাঁ, ভিউজর লাগি আইছস নি কিতা? ভিউজ লাগে তুমার? ইতার লাগি আমরার বুবাগরার নামে ভিডিও বানাইতাছস না নি? আরো তুমারে আমি কইরাম, একটু মনোযোগ দিয়া শুইন, বুঝছস নি? আমি তুমারে কইরাম, আমরার বুবাগরারে তুমি যে দালালি কইরা খাইতে পারতায় না কইছস না নি? তে আমি তুমারে কই, আমরার বুবাগরা কেউরে দালালি করে না, আর দালালি কইরা খাইতে লাগে না। তুমার যদি লাগে, তুমি যদি বাইরের থেকে দেশে না আইতে পারতাছস, টাকা পয়সা নাই, তে আমরার বুবাগরারে একটু হেল্প চাও। তে আমরার বুবাগরা তুমার লাগিয়া কইরা ফ্লাইটের টিকিট কাটিয়া দিব, বুঝছস? তে আমরার বুবাগরা দালালি করে না। তে দালালি কেতা করে জানোস নি? যে তুমরার মানুষ, বুঝছস? তুমরার মানুষ বেশি দালালি করে, আমরার মানুষ না। তে আমি তুমারে আরেকটা কথা কইরাম, তুমি যে কইতাছস ত্রিপুরার মানুষের মধ্যে ঝগড়াঝাটি সৃষ্টি করিস না। তে আমরার মানুষ ত্রিপুরার মানুষরে, আমরা ত্রিপুরার বাসী, তে আমরা কুনুদিন চাই না যে ত্রিপুরার জায়গাত ঝগড়াঝাটি সৃষ্টি হোক। ঝগড়াঝাটি সৃষ্টি করবার চেষ্টা করছে কেডা? এটা তুমরার মানুষ। কেডা জানোস নি? আমরা বাঙালি। তুমি জানোস না, তুমি আগা কিচ্ছু জানে না, আগা কুনটা কিতা কিচ্ছু তুমি জানোস না। আঙ্গিয়া মাঙ্গিয়া আয়া ভিডিও বানাইতাছস, হ্যাঁ? তো তুমারে একটা কথা কই, আগরতলার মালিক কে? ইটা কে আগে উল্লেখ করছে, তুমি আগে ইটা সার্চ করো, বুঝছস নি? ইটা কেতা কইছে তুমারে আমি কইরাম, তুমি শুইনো আমার কথা। ইটা আগে কইছে আমরা বাঙালি প্রার্থী। তে ইটার পরে আমরার বুবাগ্রার সহ্য হইছে না, আমরার কেউ সহ্য হইছে না। ত্রিপুরার মালিক কেমনে বাঙালি হইতে পারে, হ্যাঁ? ত্রিপুরা মানে তিপ্রাসা মানুষের, তিপ্রাসা মানুষ হইছে গিয়া আমরা, বুঝছস? তে তুমি যদি না জানোস, একটু গুগলে সার্চ করো, তিপ্রাসা মতলব ত্রিপুরা, বুঝছস নি? তে আগর বাঙালি তারার হইতো, তে ইটা বাংলাদেশ হইতো। কিন্তু ইটা বাংলাদেশ তো না, ইটা ত্রিপুরা, তিপ্রাসা, বুঝছস? আর তুমারে একটা কথা কইরাম, আদুম সাদুম ভিডিও বানাইস না, জাইন্না শুইন্না ভিডিও বানাইও, বুঝছস? হ্যাঁ, তো একটা কথা কইবার আগে 10 বার চিন্তা কইরো। তুমি যতই ভিডিও বানাক না কেন, তুমার কত হইছে ভিউজ? 10 লাখ, 20 লাখ, 30 লাখ টাকা খাইয়ালা, ফির ভি আদুম সাদুম ভিডিও বানাইস না, বুঝছস নি? তুমারে বালা কথা কইরাম, একটু বালা হইরা হুইন্না, আরো মনোযোগ দিয়া হুইন্না। আর ওই আমরা বাঙালি আছে না, তারার লাগি একটু ভিডিও বানাও, হেরারে বুঝাও, ত্রিপুরার মধ্যে ঝগড়াঝাটি সৃষ্টি করিস না, হেরারে বুঝাও, বুঝছস নি? তুমি যে শিক্ষিত মাইয়া, হ্যাঁ, একটু বুঝাইও বাংলা নেত্রী, আমরা বাঙালির নেত্রী।